তাড়াতাড়ি, আরেক্কা গরি লুয়াই রাখতি তাড়াতাড়ি। শাড়ি খুলছে না, শাড়ি খুলছে না, কইতাম। ফল ফাল্লা। তুই শাড়ির ভিতরে লুকাই থাইতাম নাকি? আরে, পুলিশে ধরি লই যাবি নইলিয়া। কি গইজ্জে যে তোরে আঁই বেইন্না ভাত দুয়া গরি হাবাই, সৌরি দি বেড়াই। তুই আবার এহন আই দুই যাই এরে হদে তোরে লুকাই রাখিতাম। কি গইজ্জে? ওরে খুদা, গেইলাম তো। আঁই চঁরি গরিবল্লা গেইলাম, কিন্তু এডে হদ্দে, এডে বলে বউত শিক্ষিত অওয়া ফরিবো, হমত বলে এসএসসি পাস গরা ফরিবো। আঁই সুন্দর গরি আঁর নাম লেখি ন জানি। তারফরে তো আঁরে বাইর গরি দিয়ে আইবি দেখি দে, ছল সাঙ্গু, সুন্দর সুন্দর ছল। এডে ফাঁড়া ছল আছে, ফাঁড়ি ছল আছে, উগ্গা ছল আছে দে, এব্বারে হুবহু তোর নান ফাঁড়ি ছল ইবা। আঁই ইবা চুরি গরি আইনতে সময় তুই গিরস্ত আঁরে দেখিবা লাগি। বুঝির তাজি, তুই ছল চুরি গইত্তে গিয়েছ না। ওই তুই ফাঁড়ি দেইখ্যো যে, এতলা তুই ফাঁড়া তো, ফাঁড়ির ফিছে ফিছে দুঁরনা তোর অভ্যাস অই গিয়ে দে। ফালতু হতা হদ্দে না, এহন এই মুসিবতর মাঝে ফালতু হতা হদ্দে না। আইয়ক, পুলিশ আইয়ক, তোরে ধরি নিয়ে যাউক গই, তোর নান বেডা তুই লাগিবো। হনো হামর বেডা না তুই। তোরে দিয়ে হনো কিছু ন অইবো। তুই ইয়ার বদল দূর গরি তোরে পুলিশে নিয়ে যাউক। আঁরে ধরি লই গেলে তুই কেন গরিবি? তুই বেডা ছাড়া অই যাবি কি, মাইনষে হইবো যে তোরে লারি বেডি বুলি হইবো। তোর নান এডাম ছাড়া বেডা থাকনত্তু বড় লারি থাকন বউত ভালা। বললে বইন, তুই এক্কানা গরি যাস না, তুই আঁর মার ফেডর বইন হই দে, আঁরে পুলিশে ধরি লই গিয়ে, আর তুই হতা হারা, জান না, মাঝে মাঝে মনে হয় কুকুর কুকুর ধরি। কি? উল্টা উল্টা হতা ন হইয়ো। হড়ে গেলা দে? হাত্তু চুরি গইত্তে, হার ফাঁড়ি চুরি গইত্তে গিয়ে দে? ওই আবুল হোসেন আছে দে। হ্যাঁ। আবুল হোসেন না। আবুল হোসেন না, ইতে মানুষ বেশি হারাপ, এক্কা যাইয়েরে তুমি বুঝাইয়া যাও। বলে ইতে মাথা ঠিক নাই, বেইন্নে গাঁজা হাই বুলি হইছে, দরহার অইলে আই। ও আল্লাহ, আবুল হোসেন না ফাঁড়ি চুরি গইত্তে গিয়ে, আবুল হোসেন না অলরেডি ধর্ষণ মামলা দিবো। আবুল হোসেন মানুষ আরে তুই তোর কিল্লা ধর্ষণ মামলা? আর ন দিবো, তোরে দিবো দে, আর কি, আর কি? আর সমস্যা কি? তাহলে তুই যাই রে কাহতি। আবুল হোসেন ইতে যে পরিমাণ হতারে দুয়ারাই, ইতে বলে গুরা এলাকার মানুষ অসুস্থ অই যায়। তুই হতা বুঝাইতে পারবি, তুই বুঝাইতে যা। ইতে আঁরে বোয়াড়া মারিবো, আবুল হোসেন ইতে চলে দিবো। আরে বোয়াড়া না মারিবো, বইলে বইন, যা, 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 তুই আঁর মার ফেডর। যাই তাহলে। যা, তাড়াতাড়ি। যা, তুই এখানে এখানে রগটন করবি, এলে বেরিয়ে পাঠাবি। যা, তাড়াতাড়ি যা। আয় কিন্তু ঘরে ন গলিস। ইদ্রিচ্ছে, হ্যাঁ, ছল চুরি গইত্তে চাইছ তুই? তোরা যে, তোর নামে কেস দিয়ুম আঁই। কি হতা? তোর মনে হতা নাই। সর, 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 সর। না, না, তুই, বদ্দা। অ বদ্দা, অ বদ্দা, অ বদ্দা। তুই এনগরি গরম কই, অ বদ্দা? তুই হইলে ঠান্ডা মানুষ, বরফ নান মানুষ। বরফ তোঁয়ার নান ঠান্ডা নয়। আসামবিত হঠাৎ এন গরম অই গিয়ে গই দে, তোঁয়ারে দেখি মনে হয় 100 ডিগ্রি গরম পড়ের। এই, গরম নইম না? ঠান্ডা মানুষ যদি গরম অয়, পৃথিবীর মধ্যে আগুন লাগাই দে। আঁর ছল চুরি গইত্তো চাইয়ে যে। এই গোলামর বউ, ইতার এত বড় ক্ষমতা। ইদ্রিচ্ছে, তুই দেখিস ইতার হন ইন্দি গিয়ে দেই। বদ্দা। হ্যাঁ। ইতে আঁর জামাই। হ্যাঁ? কি হলি তুই? বদ্দা। তোর জামাই? ও বদ্দা, কেন গো, অভাবে আসলে স্বভাব নষ্ট অয়। বংশগতভাবে হত ভালা ফোয়া, ইতারার বংশত উকিল, barrister, police, doctor, বেগ্গুন শিক্ষিত। ও বদ্দা, ইতে হনো এত হারাপ ন। কেন গরিবান, শুধু অভাবর হারণে বরবাদ গিয়ে দে। অনে আর কি, শুধু আর কি একবার চাইয়েরে, আর একবার শুধু অনে চন খিয়াল গরি, আর কি চাইরে লই তারা মাফ গরি দন। কেন গরিবান? ভুল তো মানুষেরই হয়। না, না, তা ঠিক আছে। তোর ইন্দি চাইতে যাইতে হর, তুই তার বউ না? ঠিক আছে। ও নাই, তোর একটা হতা হই। ইতা তো চুরি গরনর দরকার কি? তোর নান এত সুন্দর বউ থাকতে। আর উন, একটা হতা হই, তুই যেহেতু আঁরে ধরি ফেলি, হাত ধৈর্য সেন গরি রিকোয়েস্ট করর, তুই একটা হাম গরিস। ইতাত্তে যদি টিয়া পয়সা লাগে, তইলে তুই আঁর হাছে আইস। তুই আইলি 500, 1000, লাগিলে 10,000 টিয়া দিয়ুম। কিন্তু চুরি চামারি গইত্তো ন হইস। তোর নান এত সুন্দর বউ থাকতে ইতাত্তে চুরি গরন না, কিছু লাগিলে তুই আঁর হাছে আই যাবি। বুঝলি না? বদ্দা, কি হন? অনর মন এত বড় দে। আসলে আঁর জামাই অ। ইবা বেডা নয়, ইবা বেডাও নয়, বেডার কি হনো হাছা হুছাও নয়। মানুষ ন চিনে বেচারা, এন বেকুফর বেকুফ মানুষ ন চিনে। অনে হইলে ভালা মানুষ, অথচ অনর মানুষ হইতে ন চিনে। ন চিনি, ন চিনি। আসলে ঘটনা কি জানোস নি? কেনে চিনিবো? আর তোর নান উগ্গা বউ থাকতে ইতাত্তে চুরি গরন পরের না। আচ্ছা, যাই। এই রাখ, রাখ, খাড়া না। তুই ধরা পড়লে আর বাসা চলে না। না, আসলে ইতার দিকে আর এখন মহা গুছড়ে। ইতা অনর ন চিনর কারণে। আগে দি যাই, ইতার লাখান লাস্ট হিসাব আছে, আমি গরিয়েরে। তুই এরিমা গরম ন হোস, তুই এরিমা গরম ন হোস। তুই গরম অইলে এখন তুই যাবি। এক ফোঁটা মিছা হতা ন হবি। তোর হড়ে হড়ে আত দিয়ে? আরে, ইতা আঁরে হড়ে হড়ে আত দিতে হইতাম, ইতা আঁরে একলা ফাইরে ইন্দি আঁরে চিবি ধইজ্জে। চিবি ধইজ্জে তো শুধু? আর কি যে? আরো বউত কিছু হইজ্জে। আঁই হই ন ফারি, অনে আঁরে গিয়ে এডে ফালাই না হড়ে গিয়ে গই দে। আঁই আঁর হামত গেলাম দে। আঁই এনে গেলাম না, হামত গেলাম দে। সত্যি গরি হ, আর কিছু হইজ্জে না ইতে? ইয়ো মাইনষর ফোয়া আঁরে দেখিয়েরে থাকি দে। যদি ইতারে ফাইতাম, ইয়ো মাইনষর ফোয়া আঁই এডে দুকি ন ফেলতাম না। এই, তুইও ভাবি, যদি জামাই সামালে ন ফারো, তাইলে জামাইরে বিয়া কিল্লা গইজ্জো দে? আঁর জামাই কি হাত টেঁড়া ভাইঙ্গে নাকি? টেঁড়া ভাইঙ্গে দে ন। আঁর বউর লগে যা ইচ্ছা তাই গইজ্জে। তার নামে আঁই নারী নির্যাতনর মামলা দিয়ুম। কি সমস্যা ভাবি, কি অইয়ে দে? তোঁর জামাই আঁরে রাস্তাত একলা ফাইয়েনে চিবি ধইজ্জে। আঁরে হোঁড়াইয়া লই গিয়ে গই। আঁই বেডা ইবার লগে কি ফারি নাকি? হঙ্কিল ফুয়া, তোরে ইদির ইচ্ছা আঁর আতত্তু আজিয়া হনে বাঁচাইবো। এই চ, সব সময় এক্কান না এক্কান ঘটনা ঘটাবে, এক্কান না এক্কান ঘটনা ঘটাবে। আঁই এই যে এহন আইয়ি দে, গেলাম দে ইতার মুসিবত সামালিবাল্লা। এহন আইস্তে ন আইস্তে আরেক মুসিবত। ইতে এক্কান না এক্কান বেজাল গরিবো, এক্কান না এক্কান বেজাল গরিবো। আচ্ছা, আগে যা গইজ্জে আঁই তারে মাফ গইজ্জি। কিন্তু এহন ওটা আঁই তো সইজ্য ন গইজ্জুম। আঁই এহন যাইয়েরে থানাত যাইয়েরে মামলা গইজ্জুম। মামলা গইল্লে নির্ঘাত 12 বছর জেল। ফুনো, মামলা গরিবাল্লা ন যাইয়ো। আগদি আঁই যাই, কি অইয়ে ফুছার গরি, ভালা মন্দ তাত্তু ফুনা ফরিবো। তারফরে দেখি দে ইতার দোষ। তইলে আঁই তো যাইয়েরে তোঁয়ার ফুয়ারে ইতার নামে মামলা গইজ্জুম। ইতারে কিন্তু আঁই, ইতারে আঁই এক্কান ভাবিরে দি গরাইয়ুম মামলা, এক্কান আঁরে দি গরাইয়ুম মামলা। নারী নির্যাতন মামলা গরাইয়ুম দুনিয়ান। এক্কান ধর্ষণ মামলা গরাইয়ুম, এক্কান নারী নির্যাতন গরাইয়ুম। রাহো, ভাবি যহন হর, তাইলে আঁরা ভাবির হতাগান মানি। চাই ভাবি কি গরে, তারফর আঁরা ডিসিশন লই। ভাবি, একমাত্র তল্লা বুলিয়েরে ইতে বাঁচি যার গই দে। হো, ইতারে আঁই বাঁচাইদ্দে নয়। ইতার মুখত্তু ফুইনতে চাইদ্দে ইতে এইল্লা বিয়াদফি কিয়ল্লা গইজ্জে। ইতারে বাঁচাইবার ফক্কে আঁই নয়। এবার তো ইতারে আঁই ছাড় ন দিয়ুম। চুল ফরিমাণ ইতারে আঁই ছাড় ন দিয়ুম এবার। ঠিক আছে, চাই ভাবি কি রে, ফরবর্তীতে নইলে আঁরা মামলাত যাই। চলো। আজিয়া ছিঁড়িয়েরে এনে ফুয়ার দি মারি টইনর চালর মাঝে। এই, কেন গরো দরজা বান্ধিয়েরে? আসসালামু আলাইকুম। ই কি রে, বেশ দেশে যাবার? কুরুতা ফিন্দি দে। কুরুতা ফিন্দি যে, হ্যাঁ? ওরা ধর্ষণ মামলা হাইলে তুই হাবি, ছল চুরা মামলা হাইলে তুই হাবি, আর আরজন আর কাম গইল্লে তুই গরিবি, দুনিয়ার বেতাল হাম বেগ্গিন তুই গরর দে, ই আবার হড়ে যাদে তোর? এই সব ধর্ষণ মর্ষণ ইন ন হইয়ো আঁরে। আঁই ইন রাতা হাতে নাই। ভাইজ্জার বউ তুই কেমনে বুঝিবা কি তোর হালার মানে কি, এবার তুই কেলা বেড়া যাবি? ভাইজ্জা? হন ভাইজ্জা? তুই তো আগে ভাইজ্জারও ন চিনো। আর ন চিনি কি, ভাইজ্জারও চিনি, ভাইজ্জার বউরও চিনি। কিন্তু ভাইজ্জার বউরে তো আঁই স্বপ্নত ন দেখি, কিন্তু বউত দেরি অয়। তুই স্বপ্নত দেখি, তারা দুনোজন যার গই, যাইয়েরে তোল্লা বলে মামলা গইত্তো যার দে, ফথমত আঁল্লা দেখা অইয়ে। এই, আঁল্লা মামলা গরের দে। তুই মনে গইজ্জস দে আঁল্লা মামলা গরের? আঁর নাম ইদিরিচ্ছা বলে কি দুনিয়ার মাঝে আর হনো ইদিরিচ্ছা নাই? বউত ইদিরিচ্ছা বাংলাদেশর আনাচে হানাচে ফরি থাইক্কে দে আছে, ইন আঁল্লা নয়। না, তোল্লা নয়, আঁই তোরে চিনতে ভুল গইজ্জি দে। এই সব, আঁই যেহেতু চুরি টুরি গরি দে মাঝে মধ্যে তুঁই সইত ন ফারো, এতল্লা আঁই চিন্তা গইজ্জি দে একেবারে তওবা হাইয়েরে সিলেট যাইয়ুম বই, একেবারে ভালা ভালা মানুষ অই আইস। ঘরর মধ্যে ভাত নাই, ফানি নাই, আঁরে বিল্লার দি তুই সিলেট যাতি? তুঁই এক্কা হষ্ট গরি থাইবা দেরি। মাইনষে বউ অক্কলে জামাইল্লা কি ন গরে, কিডনি ফইজ্জন্ত দি ফেলার দে না একজন একজনর লাই। তুঁই এক্কা হষ্ট গরি থাহো, আঁই ভালা অই তুঁই ইয়ান ন চঅ। দেইক্কুম তুই অজম অস নে, যাই চা তইলে। ঠিক আছে, আঁই যাই, আঁর লাগি দোয়া গইজ্জো তইলে। ওই যা। কি এক্কা আজাজি গরি। তওবা, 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 আস্তাগফিরুল্লাহ। 3 মাস মান তোঁয়ারে ন ফাইয়ুম তা। তুই ন ফাইলে ন ফা, তইলে ন যা, আয়। ঘরত ঢুক গই। আঁই ভালা ন অইতাম হদ্দে নিয়া। আচ্ছা, যা, যা। তুত্তাই যিতাই, চাই যিতাম বে, আজীবন ভর। ও আল্লাহ, বউত ডর ডর ফাফিরে হেদায়েত গইজ্জো। ইতারে হেদায়েত গইজ্জো। আঁত্তু মনে নঅর ইতে উজু অইবো বুলি। যদি এক্কা উজু অয় এরি, আঁর নান খুশি কিয়ো ন ফারে। মা রে মা। আবার এক্কানা গরি ঝর দি, আবার একবারে ফঅর গরি দি। ও মা, হেডে কি? হত সুন্দর উগ্গো পাঞ্জাবি, আবার উয়ার উগ্গো টুপি। হেডে তো আশেপাশে হনো মানুষজনও ন দেহির। হনে ফেলাইলো নতুন? হবুক। হেডে তো উগ্গো ব্যাগ। ব্যাগ ইবা বউত ভার। আশেপাশে তো কেউরে দেহাও ন যার। ধুর, কি অইবো আর? হয়তো আল্লাহ আঁর ভাইগ্য মিলাই দি। অসুবিধা নাই। Thank you আল্লাহ। ও ফাহিম, ফাহিম, ও ফাহিম, ও মা, ও বাজি, হড়ে তুই? ও বাজি, অজি, আঁত্তে লাগের দে, এই ব্যাগ ইবার ভিতরে বউত কিছু আছে অজি। এই চা, তোর জামাইর লাই উগ্গো পাঞ্জাবিও ফাই। আম্মা! হ্যাঁ? ইবা তো আঁর ব্যাগ। এই, দেইক্কো নে, দেইক্কো নে, ইন বেগ্গিন অনর জামাইর হওয়ার চুর। ইতা হড়ে, ব্যাগ ইবা হড়ে ফাইয়ো দে? ইন তো বিলত ফাই দে আইস্তে সময়। হেই অমাইনষর ফুয়ার জ্বলনি কল। কেনে ইতে বাজি, কি গইজ্জে দে আবার আঁর জামাই? এই ইদিরিছ, এই অমাইনষর ফুয়ার জ্বালা। বাজি আঁরে যে বিয়াগান দর ভালা হতা। জারি ন ফারি দি ফেলা দে, আঁই বেশি হাইদ্দে তালাই। তো মানুষ হন, চাই চিতি ন দিবি নে, হ্যাঁ? এই যে, এই ইদিরিছ তোর জামাই। আঁরে কি জ্বলা জ্বালাই তুই জ্বালা। ফুনো, ইতে মাইনষর ছঅল চুরি গইত্তো যাই ধরা হাইয়ে। আঁই যাইয়েরে হন রহম মানাই। আবার ভাইজার বউ বলে কেন কেন গইজ্জে, ইতে যার দে আরে মামলা গরিবেল্লা, এত্তুন আঁই হন রহম আটকাই। আবার এডে ঘরত আইস্যি হদে আঁই তবলিগ যাইয়ুম। আঁই হদে হয় একদিন হদে গিয়া ঘুরি আইগি, আল্লাহ যেন আঁরে হেদায়েত গরে, আঁই হদে ভালা অই যাইয়ুম গই। হইয়েরে হসুল লইয়েরে বাইর অইয়ে বেকি বা শেষ মাস তুই আইনো দে। ও বাজি, ফোয়ারে দেহি লাইগ্যে দে কিচ্ছু ন জানে, একবারে ভাজা মাছর উল্টা হাইন ন জানে। এই শিপ্পে গরি আঁই হইলাম দে গরিব অইলেও সমস্যা নাই, আঁর মাইয়া অন্তত সুখত থাইবো। ও মা, ইতে তো দেহি বড় চুট্টা। আইচ্ছা অজি, কেন গরিবি আর? বিয়া যাতে দি ফেলাই অজি, এক্কানা ভালা গরিত পারস নি চাবি দেরি। তুই চ গই। আঁই 5 বছর সইত, তুই 5 বছর থাকো গই। ও বাজি, তোর বাপ আরো বেশি, তোর বাপ আরো বেশি আছিল। আইতে বইতে মাইত্তো দে আঁরে। আঁর বাপ হইল্লা আছিল, আঁই জানি। এনে সুযোগ ফাইলে মাত্র আঁর বাপর নামে বদনামি গইজ্জো। আঁর বাপর হাছে থাকি হাই হাই আধা বুড়ো অইয়ো। এই তোর বাপ, তোর বাপ সোনাইর ডইল্যা হল অইছে দে অজি। আঁর বাপর বদনামি গইজ্জো, আঁর বাপর হাইতে হাইতে আধা বুড়ো অইয়ো। তোঁয়ারা আঁর বাপর তো যাইজ্জে দে। আঁর তুই যে বেড়ির বেড়ি, ইদ্রিস তো বড় তুই এত হম ন। ইতার হতা ইতার লাগে, ইতার হতা ইতার লাগে, গুরা এলাকার মধ্যে অইন ধরা লাগে তুই একজনে। এহন অইলদে সংসার আঁই ন গইজ্জুম ইদ্রিসর লই, তুই গইল্লে গর গই। আর যদি তা লাল সংসার গরা ফরে, আঁই বিষ হাই ফরান দি ফেলাই। অজি, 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 বিষ ন হাইস এক্কানা, আই ঘরত আই, ঘরত তোর বাপর লই বইয়েরে কিছু গই চাই। কি অমাইনষর ফোয়া, ইতে এত আফন নানি, ইতে এত সুরত বদলাই, বুইজ্জো না? আচ্ছা। আম্মা, ধরো। তুই কি তুই নি? আই কাই। এহন আইস্যুম। ও, আবার কেল্লা হইজ্য গইত্তো ন যাইস। দূর না। মারে মা, তোরা ইবা বাইজ্জস দে, এডে, এডে। বাপর ডইল্যা অইছে দে বেড়ি। তোরে হই দি তিন তালায় যিয়ান আছে, ইয়ান ন গরি দুই তালা আগে রেডি গরি ফেলা। রেডি গরি, ওই বিয়ে তো গরা ফরিবো। বিল্ডিং গরি ফেলে বিয়ে তো গরা ফরিবো, ন বুঝস? তইলে ইতারারে হ তিন তালা গরানোর দরহার নাই, দুই তালা ইয়ান আগে শেষ গরি ফেলে বলে, বুঝছস না? যা তাড়াতাড়ি যা, দূরি যা। আঁই এক টেনশনত ফরি গেই। লোয়া কিনা ফরে, কিনা। কেন আছো? আসলে বেশি ভালা আছি। বরবাদ তো আঁই গেইয়ি গই দে। এই যে হাম্বাল্লো বাড়ি হাইয়েরে সরি হুয়া ফরত দিয়া। কিয়া, সমস্যা কি অইয়ে দে? এই অমাইনষর ফোয়া, অমাইনষর ফোয়ারে বিয়া গরিয়েরে আঁর জীবনান শেষ অই গেইয়ে। তোঁয়ার লই যেত্তে ফেম গইজ্জিলাম, এত্তে যদি তোঁয়ারে বিয়া গইত্তাম, এই বিল্ডিং ইয়ানর মালিক আজিয়া আঁই ন অইতাম নে? কিন্তু তা হইলাম, এই যে বিল্ডিং গরি ফেলের, মাইয়াফোয়া চাই ফেলাইয়ি। বেশি সুন্দর নে? বেশি সুন্দর মানে দিনত বাইর গরি ন ফারে। আর হাডাগার মধ্যে মরিচ ন দিয়ো। এনে খুব যন্ত্রণাত আছি। ইতে হনো না হনো ঘটনা ঘটাইবো তে ঘটাইবো। ইতে নইলে চঅল চুরি গরিবো, নইলে আঁশ চুরি গরিবো, ইতে কুড়া চুরি গরিবো, ইতে চুরি ন গরে দে অইলে হনো জিনিস নাই, আর চুরি গরার বেটা গইজ্জে না। তার চেয়েও বেশি নারী কেলেঙ্কারি আছে, মাইয়াফোয়া যিবা দেখি বেলা ফল অই যাগই। আবার মিছা হতাও হয়, মানে 16আন লক্ষণ থাকে উগ্গা মানুষত্তু, 16আন লক্ষণ, ইতার তো এক্কান লক্ষণ ভালা নাই। শুধু ইন নাকি? ইয়া তো সমস্যা আরেক্কান অইয়ে। কি সমস্যা? ও টেম্পু আছে, বেট্টা টেম্পু, হালাইয়ে ইতে বান্ধি রাইক্যে দে। বান্ধিয়েরে দুকুর দে, কুত্তর দিলে ন মারে। কেল্লা আবার বান্ধিয়ে দিন কেল্লা? কিল্লা মারে ন পারে। কিছু তো এক্কান গইজ্জে গোলামর ফুত। ইয়া যাইয়ুম। যাইয়েরে, এবারে 1 ইঞ্চি বাকি থাকিলে তো দিয়েরে তারে কর হবর নিচে, দেরাত হবর নিচে, আঁই ঢুকাই দি। ইয়ার ফরে কি গরিবা তুই? কেন গইজ্জুম আর, কলেজে আছে রে। সময় ফেলে আইস্যো। কিল্লা আর কেল্লা ভাই, তুই তো বিয়া গরি ফেলাবি। সময় ফেলে আইস্যো। হইলাম তো না, আয়। এই বিল্ডিং এর মালিক তুই তো দিন না। বেশি বুঝছিস যে? এতল্লাই মারা হাইস যে। ওটা হাসিন তাড়াতাড়ি শেষ কর। আম্মা, চলো, চলো, চলো। মানে চলো কি আবার? হরে যাইতাম? আমাক বাড়িত যাবি হইলি তো না, আবার ইয়ত্তুন হাল্লা হইজ্জে বাজে আইস্যো। আরে না, এডে ঘটনা এক্কান ঘট্টুয়া। ঘটনা? টেম্পুয়ে ধরি বলে ইদ্রিসারে মারের। হ্যাঁ? কি হস রে? চল, চল। তোরে হইলাম দে নে, তোরে আঁই তক্কে তক্কে আছি দি। তোরে একদিন না একদিন আঁই ধইজ্জুম। ও হারামজাদা, তুই আঁর মাইয়াফোয়ার ফিছে ফিছে লাগি আছিলি। যেত্তে আঁর মাইয়াফোয়া বাদ দিতে। হারামজাদা। কেন কি অইয়ে দে মানে? কি অইয়ে দে মানে কি? ইতে হত্ত হারামজাদা হইতে নি? ও বাজি, এতান হতা ন হয়, কি অইয়ে ইয়ান হ না। ইতে আঁর মাইয়াফোয়ার হনো বল, হনো রকমে কত্তুন বাইরে ন ফারে। ইতে হালি আঁর মাইয়াফোয়ার উদ্দি হাপ্পই। আঁর মাইয়াফোয়া যেরে বাথরুমত যাইবো, ইতে বাথরুমত সই দে। আজিয়া কি দি বাথরুমর ভিতরে আঁর মাইয়াফোয়ার ফিছে ফিছে গোল অই গোল অই আঁর মাইয়াফোয়ারে চিবি ধইজ্জে। ভাগ্য ভালা আঁই আছিলাম। হারামজাদা, তোরে আঁই মারা মাইজ্জুম। এই বেয়াদবের বাইচ্চা, বেয়াদব। হ্যাঁ, তোরে তো আঁই বউত ভালা মনে গইত্তাম। তোর বাপ দাদা তো এইল্লা ন আছিল। তুই কেনে এইল্লা বেয়াদব অই গেলি? তুই লাস্ট পর্যন্ত মাইয়াফোয়ারে বেড়া ধরলি দে বাথরুমত ঢুকি, ছি, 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 ছি। তুই ওয়া, তুই কেন মাইয়াফোয়া আল্লাহ জানে। এই ফোয়ার লই কেনে তুই সংসার গরর? আঁর মাইয়াফোয়া ছা অইলে আজি গলাত দড়ি দি মরি যাইতো গই। আঁই হনোদিন চিন্তা ন গরি, আঁর মাইয়ারে আঁই হরে ফেলাই দিলাম। ইতে অইতে যারগর এক শেষ, ইতে যদি যারগর ন অইতো, আঁর মাইয়াফোয়া লইয়েরে। ও আল্লাহ! আল্লাহ, আল্লাহ। কি হাম অইছে দে? অজি, অজি, ইন কি গইল্লি দে তুই? ইয়া তো তোর জেলত যাইবো, ওয়া। মার্ডার মামলা খাইবে। ওয়া, আঁরাত্তু যন ফরিবো। খুব ভালা হাম গইজ্জে আম্মা। আঁর হলিজা ইয়ান ইতে শেষ শেষ গরি দিয়ে। আঁই এক্কান শান্তিতে এক্কান দিন, এক্কান মিনিট, এক্কান সেকেন্ড থাই ন ফারি। অভাব, অভাব তো আঁই ইতার সংসারত আইয়েরে অভাব কি জিনিস ইয়ান তিলে তিলে বুঝি। তো ইতাত্তু আঁই হনদিন শাড়ি ন খুঁজি, চুড়ি ন খুঁজি, ফিয়ারা লাবড়ি ন খুঁজি। যেত্তে যিয়ান যেইল্লা আনি দিয়ে এইল্লা গরিয়েরে হাই। এইল্লা গরি চল্লি, হনদিন অট্টালিকা ন তোয়াই। হনদিন ন হই আঁরে মার্কেটত নিয়ে দামি দামি হঅর লই দো। আঁত্তু দামি দামি জুতা লাগিবো এন ন হই। শুধুমাত্র সংসার ইয়ান টিকাই রাইকতে চাই। কিন্তু ইতে সংসার গরিবার মানুষ নয়। ইতে আঁরে এত বেশি যন্ত্রণা দিয়ে। আঁই না মানসিক শান্তি ফাই, না শারীরিক শান্তি ফাই। ইতে আঁরে তিলে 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 শেষ গরি দিয়ে। হায়, সারা জীবন তিলে তিলে মরাত্তু বড় একবার জেলহানাত যাইয়েরে আঁরে ফাঁসি দি ফেলক, আর দুঃখ নাই। আম্মা, আঁই তো ন বুঝি, আঁর মাইয়ারে এতবার হইয়ি তো আঁই বুঝি ন ফারি। আসলে বুঝি ন ফারি দে, অভাবত থাইলে জামাই বেল্লা সংসার গরন যায়, হষ্ট থাইলে জামাই বেল্লা সংসার গরন যায়, কিন্তু চরিত্রহীন, চরিত্রহীন জামাইর লই জীবনত সংসার গরন ন যায়।